প্রিয় ভিউয়ার্স, আমরা আছি সিলেটের ব্লু ওয়াটার মার্কেটের দ্বিতীয় তলা, যেখানে এই কাপড় এবং থ্রি পিসের দোকান রয়েছে। সেখান থেকে আমরা আপনাদের জন্য একটি ভিডিও তৈরি করছি। আশা করি আপনারা আমাদের সাথে থাকবেন এবং ভিডিওটি উপভোগ করবেন। বর্তমানে এই সিলেট, আপনারা জানেন যে ঈদের বাজার চলছে এবং আর মাত্র কয়েকদিন পরেই পবিত্র ঈদ। সেই ঈদকে সামনে রেখে আসলে কিভাবে এই ব্যবসা বাণিজ্য হচ্ছে, আমরা সেই বিষয়ের উপরে ছোট্ট একটি ভিডিও তৈরি করব। আশা করি আপনারা দেশে বিদেশে যারা আছেন তারা আমাদের সাথে থাকবেন। আরেকটি বিষয়ে, আমাদের ভিডিওগুলো কপি করবেন না, অনেকেই কপি করছেন। আমরা আশা করব সতর্ক থাকবেন, কপি করা দণ্ডনীয় অপরাধ। আমরা বারবার বলছি, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিওগুলো কপি করবেন না। আমরা এখন আছি রূপসী শাড়িঘর, রূপসী শাড়িঘর, blue water market, shopping city, Sylhet. ভাইজান, ভালা আছইন নি? ব্যবসা বাণিজ্যর অবস্থা কিতা আপনারার? আজকে খারাপ, গতকালকে ভালা অইছিল নি? ঈদর বাজার নিয়া কিতা স্বপ্ন আছে আপনারার, চিন্তা ভাবনা কিতা আছে? উঠতে পারে, অন্য অন্য ঈদে তো ইলা টাইমে উঠি যায়, কিন্তু এখনো উঠছে না। যাই হোক, আমরা রূপসী শাড়িঘর আপনাদেরকে ব্লু ওয়াটার এখান থেকে শুরু করলাম। ছোট্ট একটি ভিডিও আমরা আপনাদের জন্য তৈরি করব। বর্তমান ঈদের বাজারের অবস্থা কি এবং কেমন কেনাকাটা হচ্ছে, সেই বিষয়ের উপরে আমরা একটি ভিডিও তৈরি করব। আশা করি আপনারা আমাদের সাথে থাকবেন এবং অবশ্যই ভিডিওটি শেয়ার করবেন। ওহি, ভাইজান, ভালা আছইন নি? ব্যবসা বাণিজ্যর অবস্থা কিতা আপনারার? ভালো না? ঈদর বাজার লাগছে না নি? দেশের পরিস্থিতি তো এমনি খারাপ। এমনিতেই খারাপ। এই দেশের পরিস্থিতির উপরে আগামী যে দিনগুলো আছে, এই দিনগুলো নিয়ে কিতা চিন্তা ভাবনা করার বাজার? বাজার আগামী দিন থেকে বোঝা যাবে কি বাজার উঠবে কি না। এখন কিতা মোটামুটি আছে নি অন্য অন্য সময় থাকি গত? না, না। কোনোভাবে বোঝা যাইতেছে না। বোঝা যাইতেছে না। মানে আগের মতোই? জি, মানে আমরা চিন্তা করতেছি মানে আজকে না আগামী দিন উঠবে, আগামী দিন না আগামী দিন উঠবে, এমন করতে মানে এমন একটা আশার মধ্যে আছে। কিন্তু আসলে দেখা যাচ্ছে প্রতিদিনই আপনাদের টার্গেটটা মানে মিস হচ্ছে। আসলে এখন তো মানুষ আসলে বিভিন্ন ধরনের সমস্যায় রয়েছে, মহামারী করোনা এবং বন্যার পানিতে অনেকটা কষ্টে আছে। যাই হোক, আপনারা দেখছেন যে বাজারের অবস্থা তেমন সুবিধা না। যারা শপিং করবেন, আসলে আর্থিক সমস্যাটা বেশি, অনেকে আর্থিক সংকটে আছেন এবং সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, অন্যান্য, আপনারা জানেন যে এখানে আরেকটি দোকান আছে। ভাই, ভালা আছইন নি? আমরা একটু জানতাম স্যার, আপনারার ঈদর বাজারর অবস্থা কিতা? ঈদর বাজারর অবস্থা আসলে বেশ ভালা নায়। জি। আশা করা যায় আগামীকাল থেকে বাজার একটু ইমপ্রুভ হইব আর কি। মানে একটা আশা কররা? আশা করা যায়। আজকে শুক্রবার তো। ও, আজকে শুক্রবার। কারণে ব্যবসাটা একটু বুঝছি, বুঝছি। বিগত দিন এবং শুক্রবারের কারণে আশা করা যায় যে আগামী শনিবার থেকে হইতে পারে। জি, জি। হইতে পারে। তবে এখন পর্যন্ত কোনো এখন পর্যন্ত ব্যবসা আসলে আশানুরূপ না। নাই, ওইছে কোম্পানি হিসাবে যে একটা ব্যবসা, এই ব্যবসাটা ওইছে না। আপনারা দেখছেন যে মহামারী করোনা আসার পর থেকেই কিন্তু এই দোকান ব্যবসায়ী যারা আছেন, কাপড় ব্যবসায়ী যারা আছেন, তারা কিন্তু এখন পর্যন্ত ঘাটতিতে আছেন। আমরা আজকে সিলেটের ঐতিহ্যবাহী blue water shopping সিটিতে আছি। আপনারা এখান থেকে ভিডিওটি দেখছেন যে কাস্টমারের তেমন আনাগোনা নেই এবং টুকটাক কাস্টমার দেখা যাচ্ছে এবং তারা আশা করছেন আগামীকাল শনিবার, শনিবার থেকে হয়তো ব্যবসাটা কিছুটা হতে পারে। জ্যাক্স, আমরা জ্যাক্সে আছি, আশা করি তাদের সাথে একটু কথা বলবো। ভাইজান, ভালা আছইন নি আপনারা? আমরা সিলেটের magazine YouTube channel থাকি। আপনারারে একটু দেখাইতাম চাইরাম, প্রবাসী ভাই বন্ধু যারা আছইন তারা খুব মিস কররা আপনারারে, আপনারার দুঃখে দুঃখী তারা। ব্যবসা বাণিজ্য কিলা অর? আপনারা তো দেখলাম আসলে নতুন নতুন কাপড়, সুন্দর সুন্দর আইটেম, লেহেঙ্গা ওঙ্গা কাপড় উপর মনে আছে না কিতা? ব্যবসার অবস্থাটা কিতা? খুবই খারাপ। খুবই খারাপ। এই ঈদর বাজার কিছুটা পাওয়ার আশা উশা নাই নি? মোটেও আশা করা যার না। এখনো ঈদর বাজারর কোনো কিছু লাগছে না, আশা করি এখনো সপ্তাহ 10 দিন আছে, দেখা যাক কিতা। মানে এখনো লাগছে না, অন্যান্য বছর তো ইলা লাগি যায়, অন্যান্য বছর ইলা লাগি যায় না নি? অন্যান্য বছর 10-15 দিন আগে আমরা ঈদর বাজার বাজার লাগি যায়। এখনো কোনো কিছু হইছে না। আপনারা তাইলে তো মহামারী করোনা আওয়ার পর থাকিও আপনারা লসো আছইন এখনো, এখনো ঘাটতিত আছইন। যাই হোক, ঈদ উপলক্ষে আইটেম উইটেম তুলছইন নি, মাল তুলছইন নি? তুলছি কিছু। সামান্য। সামান্য তুলছি, তুললে তো কাস্টমার নাই। কাস্টমার নাই। যাই হোক, ঈদর মাত্র আর 8-9 দিন আছে, কিন্তু এখনো কিন্তু কোনো আশা করা যার না। ব্যবসায়ী যারা আছইন, তারা কিন্তু খুবই কষ্টে আছইন। ব্যবসায়ী যারা, আসলে গতদিন আমরা যখন আলহামরাত একটা ভিডিও বানাইছিলাম, তারা দাবি করছিলা যে টাইমটা আর একটু বাড়াইয়া দিলে সরকারে একটু সুবিধা হয় আর কি, সন্ধ্যার পর পর্যন্ত। এগুলো দাবি আপনার আছে নাকি না? দাবি টাইম আসলে কাস্টমার তো আমরা এখানে নাই। কাস্টমার যদি কাস্টমার উঠতো তাহলে টাইম বাড়াই টাইম বাড়াইলো হইলো না। হইলো না। কইলাম, আমরাও দোয়া করলাম অনেক। আমরার বিজনেসটা হইলো গিয়া বিদেশি দিয়া, বুঝছেন নি? জি। লন্ডনি, বাইরা দেশের তো কাস্টমার নাই, কথা বুঝছেন? বাইরা দেশের কাস্টমার হইলে গিয়া এরা তো দেশেও নাই, এ প্লাস টেকা দিতেও সমস্যা। জি ভাই, টেকাও দিতে পারলো না, সব তো সমস্যা, বুঝছেন? যাই হোক, শামীম উসমান লেখছইন, সিলেটর ব্লু ওয়াটার বা শপিং সেন্টারগুলো খুব মিস করা প্রবাস থাকি। মিস করার সাথে সাথে দুঃখ প্রকাশ করউক্কা যে আমরার ব্যবসায়ী যারা আছইন, তারা আসলে লাখ লাখ টেকা, 30-40 লাখ, 50 লাখ, 60 লাখ, 1 কোটি টেকা ইলা মাল ব্লকও আছে এবং দিনের পর দিন তারা ঘাটতি দিয়া যাইরা। সিলেটের ঐতিহ্যবাহী একটা market blue water shopping city. এই মার্কেটের অবস্থা ভালা নায়, যেটা আপনারা বুঝতা পাররা যে এখানে কর্মচারী বিল আছে, দোকান ভাড়া আছে এবং চৌকিদার বিল, বিভিন্ন বিল আছে। তো যাই হোক, আমরা দেখাইলাম আর কি ঈদর বাজার আসলে নাই, আপনারা জানতা চাইছইন ঈদর বাজারের অবস্থা কিতা এবং পরিস্থিতি কিতা। আমরা জাস্ট এগুর উপরে একটা ভিডিও তৈরি করি দিলাম। ধন্যবাদ ভাই সাহেব। আপনারার তো জেক্স না নি, Jex? Blue water দ্বিতীয় তলা জেক্স থাকি আমরা দেখাইলাম। এগুলা লেহেঙ্গা নি? এটার দাম কত করি পড়ে? শেষ নাই, কিন্তু লেহেঙ্গার কমতি নাই, আছে সব রেটর। আর যাই হোক, আপনারা কম রেট, বেশি রেট, বিভিন্ন রেটর লেহেঙ্গা আছে। আপনারা দেখরা অনেক সুন্দর সুন্দর লেহেঙ্গা, খুব দামি দামি লেহেঙ্গা। অবশ্যই আপনারা জেক্সো আইবা, আইয়া আপনারা পছন্দ মতো লেহেঙ্গা কিনতা পারবা বা অন্য অন্য কাপড়গুলোও আছে। আমরা অন্যদিকে একটু দেখাই, এখানে দেখি আমরা আলাপন, আলাপন শাড়িঘর, আলাপন শাড়িঘরের অবস্থা কিতা আমরা একটু দেখি। ভাইজান, ভালা আছইন নি আপনারা? ভালা আছইন তো কইরা, মনর দিক দিয়া কিতা, ব্যবসার দিক দিয়া? জি, অবস্থা দেখিয়া যদি আমি বুঝতাম চাই তো ভালা নায়, এর লাগি তো আমি কইলাম যে মনর দিক দিয়া ভালা নায়, মানে খুবই খারাপ না কিতা? এখনো ঘাটতি দিরা? ঘাটতি এখন এই যে লকডাউন আর এই করোনা থাকাকালীন সময় ব্যবসায়ীর ঘাটতি দিয়ে যাইতে হবে, এছাড়া আর কোনো উপায় নেই। কোনো উপায় নাই। ঈদর বাজার তো আর আশা করা যায় না মনে হয়। এর আগে তো যতদিন থাকি ব্যবসা করা ইলা কোনোদিন হইছিল নি, এটাই ফার্স্ট। তাহলে 2020 সাল আমরার লাগি মনে হয় খুব কষ্টর, প্রত্যেকটা মানুষই কিন্তু কষ্টে আছে। জি, জি, আল্লাহর হুকুম, আল্লাহ চাইলে আবার স্বাভাবিক জীবনে আমরা নিতে পারবো। আমরা সিলেটের magazine YouTube channel. জি, জি। না, আলপনা আমি আগে কইলিছি। আলপনা শাড়িঘর, বিশাল কাপড়ের সমাহার। এখানে পাইকারি এবং খুচরা রেটে আপনারা পাচ্ছেন। আজই চলে আসুন আলপনা শাড়িঘর, blue water shopping city, Sylhet. ঠিক আছে নানি? যাই হোক, আমরা আলপনা শাড়িঘরের আবার ঠিকানাটা দেখাই। সিঁড়ি বায় উঠিয়াও পয়লা। আলপনা শাড়িঘরও বিশাল শাড়ি আছে, অবশ্যই প্রচুর পরিমাণ শাড়ি আপনারা দেখতা পাররা। টুকটাক কাস্টমার দেখা যায় বিভিন্ন কিছু কিছু দোকানো, এর চাইতে বেশি কাস্টমার নাই। ওই যে দেখরা ভাইসাব অকলে বইয়া গফ কররা। ভাইসাব, ব্যবসার খবর কিতা? লাল বাত্তি, মানে ঈদর লাগিও কিছু অন্য নেই, কোনো আশা ভরসা নাই। যাই হোক, তাহলে বুঝলাম আমরা ঈদর বাজারও অইতো নায়। হয়তো আমরার ব্যবসায়ী যারা আছইন, ঈদর সময় একটু আশা করা যায়, কিন্তু এবার আর এটাও না। যাই হোক, আমরা blue water shopping city, Zindabazar, সিলেট। বিলাসী ভাই, কেমন বিলাস চলের? ব্যবসা বাণিজ্য চলের নি? একবারে চলো বলতে একবারে নাই নি? থুড়া থুড়া ইতা কিতা চলবো নি? আপনার আগর সেল থাকি কিতা কয় ভাগ করে? ছয় ভাগ করি এক ভাগ করে, আরো কম। দুই ভাগর মতো। ভাড়া উড়া উঠি যায় নি কোনো সুরত না কিতা? দোকানর ভাড়া, বিল টিল, কর্মচারী, কারেন্ট বিল ইতা? মানে ইতা লসও? ঈদর সময় বাজার অর না নি? ইলা তো অন্য অন্য ঈদর সময় ই টাইমে মানুষর ভিড় থাকে, ভিড় থাকে, কিন্তু আমরা তো আজকে দেখি মার্কেট একবারে ফাঁকা। আমি তো আইছলাম একটু ও টাইমে, কই এই সময় হয়তো কিছু মানুষ অইবো, কিন্তু আইয়া তো নিজেও দুঃখিত, মানে কাস্টমার না দেখে নিজেরও খারাপ লাগে। যাই হোক, বিশাল একটি আধুনিক বিপণী, ব্লু ওয়াটার, জিন্দাবাজার, সিলেট, দ্বিতীয় তলাত। আউকা, কাপড় কিনউকা, হস্তা পাইবা। খুব সুন্দর সুন্দর কাপড় আছে। আর নেহার এই ফেব্রিক একটা তো আর আছেও লগে। আর আমরা বাদে কি? ও দোকা, এবার দি, ইটা বুরকা নিবা না কিতা? কথা? তো বোরকানি? আচ্ছা, যাই হোক। কটার সময় দেখাইবে? এগু চলের, লাইভ চলের। চলের না। লাইভ চলের, সিলেটের magazine YouTube channel. মাজন সাব, তুমি তো মার্কেটর বড় মাজন মনে হয়। ব্যবসা চলের নি? উন্না চলে না নি? বুরকাও চলে না? যাই হোক, মাজনে মাততা পারইন না, খালি কল্লা দি লাড়ইন। আচ্ছা, যাই হোক, ব্লু ওয়াটার একদম আসলে কিতা কইতাম মিম। আর ইটা অইলো গি বুরকা হাউস, ইরানি বুরকা হাউস। উফ, ইরানি বুরকা হাউস। Madam. Madam তো বইত আছইন। যাই হোক, আর কেউ নাই মনে হয়। আর কেউ নাই নি আপনারার ইখানো? কিলা চলের আপনারার ব্যবসা? মুটেও ভালা নায় নি। যাই হোক, ইরানি বুরকা house, blue water shopping city, Zindabazar, সিলেট, দ্বিতীয় তলা। অনেক সুন্দর সুন্দর বুরকা আছে, আপনারা আইলে কিনতা পারবা। নতুন ডিজাইন আছে নি কিচ্ছু? আছে না নি? কোন দেশি? ইরানি না ইন্ডিয়ান? দুইটাও আছে। দুইটা আছে। কিতা করতাম রে বা, আমরা ব্যবসায়ী ভাইসাব অকল, নৌশাদ শাড়িজ অ্যান্ড ফেব্রিক্স। কিতা করতাম কউক্কা ভাই, আপনারার দুঃখে আমিও দুঃখিত। হয়, যাই হোক, ব্যবসার অবস্থা খুবই খারাপ। কিতা জিগাইতাম, নিজরও খারাপ লাগে। তারপরও আমরা প্রবাসী ভাই অকলরে দেখাই দেই, আপনারারে তো বাঁচাইয়া রাখার দরকার। ঘাটতি দিতে দিতে তো একসময় মার্কেট আর বন্ধ অইযিবো। যাই হোক, ব্যবসা তো আর ভালা নায় মনে হয়। ঈদর বাজার নিয়া আশা উশা আছে নি? না ভাই, আশা নাই। এত বড় একটা market, blue water shopping city, Sylhet জিন্দাবাজার, কিন্তু এই সময়ে আটা অসম্ভব অইছে অন্যান্য ঈদো। কিতা কইছি ভাইসাব, ঠিক আছে নি? আটতাম পারছি না। আমি আজকে গতকালকে 2টার দিকে গেছিলাম আলহামরাত, ভাবলাম যে এই টাইম মনে হয় আসলে শপিংর টাইম নায়। আজকে আইলাম কই সন্ধ্যার পরে গেলে হয়তো ঈদর সময় তো, আজকে ইনো আইয়া দেখি আরো অবস্থা খারাপ, খুবই খারাপ। যাই হোক, আমরা চেষ্টা করছি আপনারারে যারা চাইছলা প্রবাস থাকি, আমরা ব্লু ওয়াটার মার্কেটর অবস্থা তুলিয়া ধরার লাগি আমরা তুলিয়া ধরছি। আপনারা নিশ্চয় কষ্ট পাইরা। জি, প্রবাসো আছলা নি? কোন দেশো আছলা? তাইর লাগে নে? মাইলে ধরছে। ভাই, 300 টাকা ভাই, ভাই, আপনিও 300 টাকা রাখিলাউক্কা ভাই। 300 টাকার লাগি, 300 টাকা দিছিলাম ভাই, 5 মিনিট বাদে আমার কাছে নাকি ভাই। 300 টাকার লাগি ভাই, কিতা মিছা মাতিলাইন নি? তাকে মাতিয়া লাভ নাই ভাই। তে তো আর মাততা না, রেকর্ড চলের, রেকর্ডও আছে। আচ্ছা, ঠিক এখন আছে, ঠিক আছে। Thank you ভাই। আপনে 300 পাইছেন না, ফিরত দিন না জানো? 300 পাইছেন না, ফিরত দিন না জানো? না, 300 তো টেকা তো দেখা গেছে না, খালি কইছইন মুখ দি। হয়, হয়। জি? পুলিশও দৌড়ে আইছে নি দেন। যাই হোক, তারপরে তো ব্যবসাটা খারাপ আছিল না, যদি এই মহামারী না আইতো তো মোটামুটি স্বাধীনভাবে করতা পারলা অনে। আর সাগর ভাই, বালা নি আপনে? আমি বালা আছি। শামীম উসমান ভাই, বালা আছি। আপনে কমেন্ট কররা অনেক। সরি, লাল বিতি, কাস্টমার একেবারে নাই। আপনার নি ওটা? সামনে নি? যাই হোক, আমরা তামিম কুনানো? আপনার ব্যবসা কিলা চলের? নাই? যাই হোক, ব্যবসা বাণিজ্য নাই আর কিতা কইতাম। তামিম কইবা? সুমাইয়া আহক গ্যালারি, বুরকা, শুকতারা বুরকা হাউস। ইতা কাস্টমার নাই। চলের নি ব্যবসা আপনার? আছে নি ভাই ব্যবসা কিছু? আছে নি কিছু? মোটামুটি, বেশি নাই। যাই হোক, ভাই, কিতা খবর কউক্কা চাই? সৈদিয়া ভাই, আপনারা কোন চ্যানেল? আমরা সিলেটের magazine YouTube channel. সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর শ্রোতা যেবা যারা দেখরা, তারা সবরে ধন্যবাদ। আর যেরা পরেও দেখবা, তারারে ধন্যবাদ। আর এখন ব্যবসা বাণিজ্য হাছা কথা যেখান ভাই ধরুক্কা একটু স্লো। ইনশাআল্লাহ ব্যবসা বাণিজ্য উঠবো অইবো। আল্লায় তৌফিক দেউক্কা। এই মহামারী দুর্যোগর পরিস্থিতির কারণে অনেক মানুষ ধরুক্কা টাকা পয়সা নাই, এরা খাইতেও পারের না, তে আপনারা কিনতো কিতা? তা আমরা তো ধরুক্কা বেশিরভাগ বিদেশ থাকি টাকা পয়সা আইলে আমরা চলতাম, তে হেরাও আপনার প্রবলেমও, এর কারণে আমরা থুড়া সমস্যা সমস্যাত আছে। আল্লায় সমস্যা। ঈদর বাজার নিয়া আশা উশা নাই? ঈদর বাজার নিয়া ধরুক্কা আশা তো মানুষর আছে, থাকবো, আছিল, কিন্তু ধরুক্কা খুব কম। যেলা আশা করছিলাম ইলা। ইলা নাই, মানে এর চাইতে আরো কম অই গেছে। আরো বহুত। কম আশা করছিলাম, কম থাকি আরো কম অই গেছে। আরো কম অই গেছে। যাই হোক, আপনার কথাগুলা খুবই ভালা লাগছে। আমরা বুঝতাম পারলাম যে মহামারী করোনা আমরা সবেউ বুঝিয়ার, তবে একমাত্র এ থাকি ফিরাইয়া আনার লাগি, স্বাভাবিক জীবন আনার লাগি যদি আল্লাহ তাআলা চাইন তে আমরা আনতাম পারবা। এছাড়া তো কুনু ইয়ে নাই। এগু তো জাতীয় একটা সমস্যা, জাতীয় একটা সমস্যা। আমরা আল্লাহ তাআলার কাছে চাই, আল্লাহ তাআলা যেন আমরারে স্বাভাবিক জীবনো আগুলা আনউক্কা, মহামারী থাকি, এই বন্যা থাকি আমরারে বাঁচাউক্কা। আসলে দেখউক্কা, আমরার প্রত্যেকটা মানুষই কিন্তু এখন খুবই সমস্যাত। সাধারণ মানুষ, খেটে খাওয়া মানুষ, ব্যবসায়ী, উপর থাকি নিচ পর্যন্ত প্রত্যেকটা মানুষ একবার না একবার প্রবলেমো আছে। তো আমরা বাঁচতাম, আল্লাহ তাআলা আমরারে বাঁচাইতা। ধন্যবাদ ভাই। যাই হোক, হাবিব আহমেদ ভাই, আমি দেশে এসে হোটেল খুলতাম। অবশ্যই খুলউক্কা, তবে মহামারী করোনার পরে খুলউক্কা, যদি ওটা স্বাভাবিক হয়। উপমা ফেব্রিক্স। ভাইজান, ভালা আছইন নি? ব্যবসা আছে নি কিছু? আছে মোটামুটি, আলহামদুলিল্লাহ। ঈদর লাগি কিছু আছে নি না, না কিতা? এমনে স্বাভাবিক চলের, কম চলের। যাই হোক, আমরা সিলেট ব্লু ওয়াটার দ্বিতীয় তলাত আছি। কইতা নি কিছু? ঈদ মুবারক। দুঃখর মাঝেও আমরা দুঃখে দুঃখে ঈদ মুবারক। চ্যানেলটা আমরা যদি অন্য যাতে আমরা দেখলাম না, মাইন্ড করি না জানি। ও ধরো বাবা, এটা। ও ধরো। যাই হোক, ও দোকান দেখাও। আমার তো আবার বাংলাই এদিকে। আচ্ছা, ওকে, আমি ইংলিশে লিখলাম। হ্যাঁ। জি, লাইভও আছে, লাইভও আছে। জি, দেখাইছি ইনশাল্লাহ। নাম কিতা? উপমা ফেব্রিক্স। উপমা ফেব্রিক্স, আমরা আছি উপমা ফেব্রিক্স। অবশ্য আমরা যে মার্কেটর ভিডিওটা দেখাইলাম, আশা করি আপনারা আনন্দিত এবং খুশি। আমরা এই মার্কেটর অবস্থা এবং পরিস্থিতি তুলিয়া ধরলাম, শুধুমাত্র আর কিচ্ছু নাই। আমরা, জি অয়। তাই ব্যবসা উবসা অর নি? ইনশাআল্লাহ, আমরা ব্লু ওয়াটার ভালা অর। ভালা অর। যাই হোক, ব্লু ওয়াটার ভালা অর, উপরে আছে প্যান্ট, শার্ট, গেঞ্জি, টি শার্ট, জেন্টসর। চাইরতলাত আছে পাঞ্জাবি, চাইরতলা পাঞ্জাবি, পায়জামা, নৌশা অকলর লাগি। আর এইখানো আছে মহিলা, মেয়ে। শাড়ি, লুঙ্গি, আনরেডি, unstitch, three piece, বুরকা, ইটিসি। সব কিছু আছে। যাই হোক, ব্লু ওয়াটার অনেক বড় একটা মার্কেট, কিন্তু ব্যবসা বাণিজ্য মনে হয় হিলা অর না। ব্যবসা কি আগামী কালকে অইবো নি একটু? কালকে অইবো নি একটু? মানে ঈদর বাজারর লাখান অইবো নি? অর নি? আশা করা যায়। আচ্ছা, যাই হোক, মাশাআল্লাহ, আমরা খুশি আছি। ঈদর বাজারর লাখান অইতো আমরা চাইরাম। তামিম ফেব্রিক্স। ভাইসাব, ভালা নি? বড় দুঃখর মাঝে লাগে, ব্যবসা বাণিজ্য অর না নি? ইলা না, ঈদর বাজার উজার বুঝা যায় নি কিছু অইবো? আমি তো দেখরাম, আইলা সাই, আমি তো গত বছর আমরা আইয়া হামাইতাম পারছি না। এই টাইমে, এটা অইলো গি ঈদর বাজারর ফুল শপিং টাইম। কিন্তু আজকে তো আমি নিজেও মানে দুশ্চিন্তাত আছি। তো ওলাও চলের না নি? মানে আছে আছে, নাই নাই। আর ঈদর আশা করা যায় না। আশা করা যায় না। যাই হোক, আমরা দেখানির চেষ্টা করলাম বিভিন্ন দোকান থাকি। আছে নি ভাই ব্যবসা আপনার? আছে। লাগা দোকানো নাই, আপনার আছে? ব্যবসা কিতা ডিফেন্স নি? না, সেইমউ? মানে আপনার তো থ্রি পিস ওটা বেশি মনে হয়। যাই হোক, তারপরেও ব্যবসা আছে, শুনলে একটু ভালা লাগে। অনামিকা। জি, জি। অখন তো ক্লোজিং টাইম, ঠিক আছে। জি অয় ভাই, দেখাইরাম। সুমাইয়া ফেব্রিক্স। কউক্কা চাই, কিতা কইতা? দিরা চলের নি ব্যবসা? চলের তো। আচ্ছা ভাইসাব, খুব খুশি অইলাম শুনিয়া। কুনু সুরত যদি চলি যায়, তে তো ভালা। ভাই, চলের নি? নূর ফেব্রিক্স ভাই। চলের নি? আপনার দোকান তো অনেক বড়। আর নতুন নতুন ডিজাইন আইছে নি কুনটা? সিলেটের ম্যাগাজিন, ইউটিউবো নতুন নতুন ডিজাইন আছে নি? এবার অইলো কম দামি গুলা আর কি একটু চলে। কম দামি চলে, মানুষর টেকা কমের লাগি। হ্যাঁ, বেশি দামি জিনিসগুলা চলে। ক্যাটালগ মাল আইছে না নয়া? না, এই ক্যাটালগের মাল আমরা আইছে, বাট অইলো আগের চেয়ে কম। কম আইছে। কম আইছে। যাই হোক, নূর ফেব্রিক্স এটা অনেক বড় একটা দোকান। এন থাকি আমিও বেশ কয়েকবার মাল নিছি, আমি নিজে সাক্ষী। ভালা মাল পাওয়া যায় এবং দামও একটু ভালা পাওয়া যায়। ধন্যবাদ। আউক্কা আপনারা, ব্লু ওয়াটার দুতলা আমরা দেখাইলাম, তিনতলা তো আছে জেন্টস, চাইরতলা, পাঁচতলা, সবতলা তো কিন্তু আছে। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন মারিয়া সার্চ করলে পাইবা, লাইভ চলের। চলের নি আপনারার? আচ্ছা, আচ্ছা। লাগাইতায় নি? জি, জি। কাস্টমার নাই? এই কাস্টমার নাই। লাগাই দাও। বা, লিফট বন্ধ নি? আমরা এখন একটু নিচতলা যাইমু, দুতলাত। দুতলাত যাওয়ার পরে কিছু দেখাই আমরা শেষ করি লাইভটা, লগে থাকউক্কা। আমরা নিচে যাইরাম। সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারার সময় উপযোগী ভিডিও দেওয়ার লাগি। সিলেট blue water shopping city, Zindabazar. আমরা এখন ও সাইড থাকি একটু ধরিলাই। ভাইজান, বড় ভাই। ইবার ইদর বাজার নিয়া আপনারা ব্লু ওয়াটার মার্কেটে কিতা আশাবাদী আছইন? ইদর বাজার অইবো নি বা? আশা তো করছি আমরা যে দেখা যাক, মোটামুটি তো মানুষের চলাচল আছে, চলে, মানুষ উঠে ইনশাআল্লাহ। আমরা যতটুকু আমরা নিয়ম কানুন মানি সরকারের বিভিন্ন যা কিছু করার তো আমরা করলাম, মাস্ক নিয়া হোক, মেডিসিন নিয়া হোক, যা কিছু আছে সব দিক দিয়ে তো আমরা কেয়ারফুল। আপনারা কেয়ারফুল এবং সচেতন আছইন, কিন্তু কাস্টমার অনেকে কইরা, ব্যবসায়ী যারা আছইন তারা কইরা যে আর্থিক সংকটও আছে কাস্টমার, মানুষ, বা বন্যার কারণে একটা প্রবলেমও আছে। এদিক থেকে আপনারা কতটুকু? অন্যান্য দিক থেকে মোটামুটি আমরা এরপরও মানে ঠিক আছে, যারা তারা কইছে ঠিকই আছে, অন্যান্য দিক থেকে এই বছর পরিস্থিতি অন্য লাখান, মানে অন্য লাখান অইবো। আর বাদ বাকি তো আপনারার যতটুকু মেনটেন করার সামাজিক দূরত্ব বা এগুলা তো আমরা দেখলাম তো আপনারার যে বিভিন্ন ধরনের প্রক্রিয়া আছে যেগুলা করোনা থাকি আসলে মুক্তি পাওয়ার লাগি। এখানে আপনারার একটা মেশিনও আছে মেডিসিন মারার লাগি, আবার তাপমাত্রা মাপার লাগিও আছে। ধন্যবাদ আপনারারে। আর প্রিয় ভিউয়ার্স, আপনারা দেখছেন যে blue water shopping city, Zindabazar, সিলেট। মার্কেটের অবস্থা এবং পরিস্থিতি আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম। হয়তো কিছুটা আশাবাদী আছেন যে মার্কেটে ব্যবসা হচ্ছে বা হবে। যদিও এই মুহূর্তে মার্কেট আসলে কিছু সময়ের ভিতরে ক্লোজ হয়ে যাবে। আমরা পরবর্তীতে আবার আপনাদেরকে দেখানোর চেষ্টা করবো এই লাইভটি। ধন্যবাদ আপনাকে। আসসালামু আলাইকুম। আমরা এখন নিচতলায় আছি। জনতা শু। শু নায় তো, খালি জনতা। শুনি। কইতে লেখা নাই তো। আপনাদের ওই শোরুম থেকে আছে। যাই হোক, জনতা শুর অনেক নাম আছে। আমরা হুরু থাকতে আমাদের জনতা শু, জিন্দাবাজার আছিল মেইন রোডও। এটা আছে নি? আর এটা লাগি শাখা। ব্যবসা কিলা অর আপনারার? এই ব্যবসা মোটামুটি। ব্লু ওয়াটারর তো মাথা অইলো গি, মানে মাথার দোকান অইলো গি, পয়লা দোকানটাও। এর লাগি আপনার কাছ থেকে একটু আইডিয়া পাওয়া যাবে, কিলা কররা? মোটামুটি আর কি। মোটামুটি হিলা নাই? আগের মতো না, আগে যেরকম। ঈদ নিয়া আশাবাদী আছইন নি কিছু? এটা বেশি একটা হবে না, এভাবে চলবে আর কি। এভাবে চলবে কোনোভাবে। যাই হোক, আপনারা দেখেন blue water shopping city market, Sylhet. আমরা এখানে জুতার দোকান, ব্যবসা বাণিজ্য কিলা অর বা? ভালা আছইন নি ভাই? ভালা আছইন নি? ভালা আছইন নি আপনে? কিলা ব্যবসা বাণিজ্য কিলা অর আপনারার? ভালা অর নি? ঈদর বাজার অর নি বুঝইন না, এমনি স্বাভাবিক? ঠিক আছে, আলহামদুলিল্লাহ, এই অবস্থায় ভালো। এই অবস্থার মাঝে ভালা অর না নি? অন্য দিন থাকি ভালা অর। অন্য দিন থাকি। বুঝা যায় ঈদর লাগি কিনার মানষে না কিনা? জি। মাশাআল্লাহ, আমরা আছি ব্লু ওয়াটার নিচতলা, আপনারা দেখউক্কা, অনেক সুন্দর সুন্দর দোকান আছে এবং এদিকে আরও দোকান আছে। আপনারা একদম শর্টে দেখউক্কা, আমরা শেষ করি দিব। সিলেট blue water market. ব্যবসা কিলা অর আপনারার? ভালা আছে নি মোটামুটি? পুরাপুরি ভালা, আলহামদুলিল্লাহ। শুক্রবার আমরা চিন্তা করছি না, এটা ব্যবসা। শুক্রবারেও ভালা অইছে, এতে কি আশাবাদী আছইন যে কোরবানি ভালা অইবো ইনশাআল্লাহ। ভালা অইবো কালকে? না, সে ব্লু ওয়াটারর নিচতলা তো সারাও জুতা এবং উন্নত মানের জুতা, দেশি বিদেশি সব ধরনের জুতা পাওয়া যায়। নতুন মাল আইছে, আশাবাদী আছইন ব্যবসা অইবো? ব্যবসা আলহামদুলিল্লাহ অইবো ইনশাআল্লাহ। দোকানর নামটা কিতা? কিকার শুজ, 9 নাম্বার দোকান। 9 নাম্বার দোকান। যাই হোক, blue water market. আমরা একদম শর্টে শেষ করিলাম লাইভটা। আপনারা দেখরা নিচে কিছু জুতার ব্যবসা চলে, অনেক ব্যবসায়ী অকল আছইন। সিলেটের ম্যাগাজিন, ইউটিউবো। অনেক বড় জুয়েলারির দোকান এবং এদিকেও জুতার দোকান, প্রচুর বড় দোকান। ভাই, ব্যবসা ব্যবসা অন নি আপনারার? শুক্রবার তো, এই কারণে। বুঝছি না। শুক্রবার তো, এই কারণে কম। কম, কিন্তু ব্যবসা, ঈদ উপলক্ষে কিছু ব্যবসা হওয়ার সম্ভাবনা আছে নি? হ্যাঁ, আছে। এমনিতে ভালো সেল হয়। ভালো সেল হয়, না নি? আচ্ছা, যাই হোক, আমরা দেখিলাই আমার ও ভাই সাবর দোকানটা, জুয়েলারি এবং ব্যাগ। ভাই, ভালা আছইন নি আপনে? সিলেটর magazine YouTube channel আমরা। ব্যবসা কিলা অর আপনারার? টুকটাক, শুক্রবার আজকে। আগামীকাল থাকি কতটুকু আশাবাদী আছইন, যেহেতু ঈদ সামনে? আশাবাদী। বৃষ্টি, শুক্রবার সপ্তাহ মিলাই একটু কম। যাই হোক, আমরা লাইভটা ওখানেও শেষ করি দিমু। দেশ বিদেশে যারা আছইন, ভালা থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। পরবর্তী ভিডিওগুলা দেখার লাগি আপনারা আমরার লগে চ্যানেল সাবস্ক্রাইব করি থাকবা। ধন্যবাদ। দোকানর চাবি ক্যাশো আছে। আমি দোকানর চাবি নাই।